내 나이 94, 병원 다녀도 낫지 않던 기침, 2주 만에 해결한 방법 알려주려고 한다. 나도 친구한테 들었던 건데 딱 2주 먹었는데 지침을 안 하더라. 효과도 빠르고 부작용도 없더라. 국내 최초 특허 원료에 미세먼지랑 중금속 배출해주는 엄청난 연구 결과까지. 몸에 좋다는 홍삼꿀 중에 제일 효과 좋다는 호주산꿀, 거기다 남자한테 좋은 아연 등 몸에 좋다는 건 다 들어갔다. 병원약에 지쳐버린 우리 해결책은 맑은 365 면역보감인 것 같다. 딱 한 팩으로 일상을, 건강을 되찾자.